보이는 기계는 깐 마늘을 생산해내는 로봇이에요. 멋지죠? 자동화 시스템이 되어 있어서 깐 마늘 500g 하고 1kg 소포장 상품으로 만들어냅니다. 포장 안에는 올해 수확한 햇마늘이에요. 겁나게 싱싱합니다. 두말할 필요 없겠죠? 우리 해꼬을 효자 상품 깐마늘입니다. 요 깐마늘 주문이 폭주하고 있는데요. 지금 계절엔 아이스박스로 포장되어 가야 하거든요. 그 현장 모습을 담아봤습니다. 포장 준비에 한창이네요. 깐마늘 담긴 바구니도 옮겨주고요. 아, 저 빨간 자켓 입으신 우리 사모님 바쁜 시기에 감사하게도 또 오셔서 도와주고 계시네요. 본격 포장 시작되었습니다. 빠르게 감기로 보시는 거지만 척척척 진짜 빠릅니다, 여러분. 택배차 오기 전까지 작업을 마쳐야 하기 때문에 저 세 분 없으면 큰일 나요. 쌓여가는 아이스박스들 보이시나요? 요 깐마늘 주문건들이죠. 지금 포장은 1kg 주문건들입니다. 1kg 깐마늘 하나, 아이스팩 하나, 돌려 테이핑, 이어서 운송장 붙여주면 끝! 지금 포장된 아이스박스들 벌써 2팔레트 쌓이는 중입니다. 오, 겁나 빨라. 완전 기계 속도죠. 잠시 속도 감상하시겠습니다. 팔레트에 다 올려지면 안전하게 이렇게 랩을 감아줘야 해요. 오, 3팔레트째 쌓여갑니다. 완성된 팔레트는 밖으로 또 옮겨 놓습니다. 이 포장 작업은 택배 차량이 오기 전까지 계속돼요. 그리고 다음날 이어서 또 포장. 해꼬울 깐마늘 인기 짱이란게요. 이번 거는 박스 크기가 달라졌죠. 1kg 깐마늘 3개씩 3kg 들어가는군요. 택배차가 도착했습니다. 하루 물량대로 가는 거라 오늘 포장한 수량 전체 차량에 실어줍니다. 저희 마늘 공장에서 깐마늘은 기본이고요. 다진 마늘, 꼭지 제거 마늘, 슬라이스 마늘, 슬라이스 건조 마늘, 시제품 마늘 가루까지 종류별로 대량 생산하고 있습니다. 오늘은 여기까지 요 정도 보내드려요. 안전하게 우리 고객님들 댁까지 전달이 될 겁니다. 올해 햇마늘로 깐마늘 주문 주세요. 감사합니다.